오늘은 기침과 가래의 효과적인 민간요법 3가지에 대해 알려드리려고 합니다. 첫 번째로, 온몸을 따뜻하게 감싸고 온순한 과일차를 마시면 도움이 됩니다. 따뜻한 차로 몸을 따뜻하게 해주면 기침이 완화되고 가래도 효과적으로 제거될 수 있습니다. 두 번째로, 생강을 이용한 요법도 효과적입니다. 생강에는 항균작용이 있어 기침과 가래를 완화시켜줍니다. 생강차를 마시거나 신선한 생강을 갈아먹는 것도 도움이 될 수 있습니다. 마지막으로, 꿀과 레몬을 이용한 요법도 효과적입니다. 꿀과 레몬은 함께 섭취할 경우 기침을 진정시키고 가래를 제거하는 데 도움이 됩니다. 따뜻한 물에 꿀과 레몬을 섞어 마셔보세요. 이렇게 3가지 민간요법을 활용하여 기침과 가래를 완화시킬 수 있습니다.